ముంబైలో భారీ వర్షాలు కురుస్తున్నాయి. ఈ నేపథ్యంలో విద్యా సంస్థలకు సెలవు ప్రకటించారు. డబ్బావాలా సేవలు నిలిపివేశారు. ముంబై యూనివర్సిటీ పరిధిలో జరగాల్సిన అన్ని పరీక్షలు వాయిదా వేశారు. భారీ వర్షాలతో విమాన సేవలకు అంతరాయం ఏర్పడింది. రోడ్లు చెరువులను తలపిస్తున్నాయి. రైల్వే స్టేషన్లో ట్రాకులు వరద నీటితో మునిగిపోయాయి. ముంబై మాంక్రూడ్ ప్రాంతాలలో ఇల్లు కూలి 6 మృతి చెందగా బాధిత కుటుంబాలకు సీఎం ఫడ్నవీస్ 5 లక్షల రూపాయల ఆర్థిక సహాయం ప్రకటించారు.